ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ފިނޮޅު ތިލަފަޅުތަކުން ދޮންވެލީގާ ހެދޭ ތުނޑި ވަށާ، އަކިރި މުރަކައިގެ ފަރު ކުދި ބަގީޗާ ހެދޭ ތަން ބަލާ، ކުދި ބަގީޗާ ހެދޭ ތަން ބަލާ. ބޭރު މީހުން ރާއްޖެ ދެކެނީ ދެވަނައެއް ނެތް ފަދަ. ބޭރު މީހުން ރާއްޖެ ދެކެނީ ދެވަނައެއް ނެތް ފަދަ. ކުދި ޖަޒީރާތަކެއް ދިރިއުޅޭ، މެދުގަ ދުނިޔޭގަ ވާތީ ދެކޭ. މި އެތަނަކީ ހަގީގީ ބަލަން އާދެވޭ. ކުދި ޖަޒީރާތަކެއް ދިރިއުޅޭ، މެދުގަ ދުނިޔޭގަ ވާތީ ދެކޭ. މި އެތަނަކީ ހަގީގީ ބަލަން އާދެވޭ. ހިންދުމާ ކަނޑުތެރޭ ފެންނަ ޔާގޫތުތަކެކޭ ވިދާ. ހިތް އުފާވާނެހާ ޤުދުރަތުން ޝާބަކޮށްދޭ ނަޔާ. ބޭރު މީހުން ރާއްޖެ ދެކެނީ ދެވަނައެއް ނެތް ފަދަ. ބޭރު މީހުން ރާއްޖެ ދެކެނީ ދެވަނައެއް ނެތް ފަދަ. ކުދި ޖަޒީރާތަކެއް ދިރިއުޅޭ، މެދުގަ ދުނިޔޭގަ ވާތީ ދެކޭ. މި އެތަނަކީ ހަގީގީ ބަލަން އާދެވޭ. ކުދި ޖަޒީރާތަކެއް ދިރިއުޅޭ، މެދުގަ ދުނިޔޭގަ ވާތީ ދެކޭ. މި އެތަނަކީ ހަގީގީ ބަލަން އާދެވޭ. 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 ކޮބާ ފާލިހު ކިހިނެއް؟ ރަނގަޅު. ދިވެހިރާއްޖެއަކީ ވަރަށް ރީތި ދޯ، ތަނެއް ދޯ. އެ ވާހަކައެއްނު ތި ދައްކީ. ވަރަށް ރީތި ކިޔާލެއްވެސް. އެކަމު އަދިވެސް އެބަ ރީއްޗަށް ކިޔޭނެ މަ ބުނަނީ. ފާލިހު އެހާސް ގަދައޭ އަސްލު. ފެނިފަ ހުރީމަ މި ބުނަނީ. އެކަމު ވަރަށް ސަޅި އިނގޭ. ރަނގަޅު. ތެންކް ޔޫ. ރާއްޖޭގެ ލަވައެއް އެހެންނު. ރާއްޖޭގެ މި ރީތި މާހައުލާ މި ހުރިހާ އެއްޗަކަށް އަހަރުމެން ފަޚުރުވެރިވާ ރީތި އަރާމް މަޑުމޮޅި ސަޅި ތަނެއްދޯ އަހަރުމެން މި ދިރިއުޅެނީ. އެހެން މިކަހަލަ ރީތި ހިތްގައިމު ލަވައެއް ހުށައަޅާ ދޭއިރު އަސްލު އެ ގްރޭސް، އިންނަންޖެހޭ ގްރޭސް މިއަދު ނެތީ. ފާލިހު މި ލަވަ ކިޔަމުން ދާއިރު ފާލިހު ފަހަތުން އެތައް ބައިވަރު މީހުންތަކެއް ފާލިހާ އެއްވަރަށް މި ލަވަ ކިޔަމުން އެބަ ޖެހޭ އަންނަން. އަންނައިރު އެ ރޫހު މަށަށް މީގަ މި ލަވައިގަ ފީލް ނުވަނީ. އޯވަރޯލް ހަމަ ކިޔުން، pitch was fine، ހަމަ everything was good. ހަމަ in order, there was nothing special about the song. އެނގިއްޖެތަ މި ބުނާ އެއްޗެއް؟ މި އެތަނަކީ ހަގީގީ. އެ ފީލް، އެ ޖޯޝް، މި ގައުމުގެ ރޫހު ޖޯޝް ނެތީ މަށަށް. Other than that ހަމަ ލަވަ ހިތްގައިމު. Thank you, it was good. Thank you, sir. ފާލިހު ވާގޮތަކީ ލަވަ ކިޔުމުގަ މާބޮޑަށް ޕިޗިންނަށް ފޯކަސް ކުރެވެނީ އަސްލު. މީގެ ކުރިން ވެސް ޖަޖުން ހަމަ އެތައް ފަހަރަކު ފާހަގަކޮށްލާ ބުނެފި ފާލިހު ކައިރީގަ. ހަނދާން ވޭތަ؟ އަސްލު ޕިޗިންނަށް ފޯކަސް ނުކުރަން ވީހާ ވަރަށް. ފާލިހުގެ މިސާލު ކަނެކްޓުވޭ ލިރިކްސްއާ މި އޯޑިއަންސާ. ލިރިކްސްގަ ބުނާ އެއްޗެއް އޯޑިއަންސަށް ޕްރެޒެންޓް ކޮށްދީ. ކިޔުން ވަރަށް ރީތި. ފާލިހަކީ އަބަދުވެސް ހަމަ ވަރަށް ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއް. މިތާން ހަމަ ފާހަގަކުރަން. ވަރަށް ސްމޫތް، އަޑުއަހާލަން ވަރަށް ފަސޭހަ ވޮއިސްއެއް ތީ. ތެންކް ޔޫ. ތެންކް ޔޫ. ބުނެލަން ބޭނުން މިހާރު ޓޮޕް 5ގަ ތި ހުރިހާ ކުދިން ތި ތިބީ ދޯ. ވަރަށް ބޮޑު ޕްރެޝަރއެއް މީ އިނގޭ. But don't let it get to you އެހާ ބޮޑަށް އިނގޭ. މާ ބޮޑަށް ވައިކި އެއްވެސް ވަރަކަށް ނާވަސްކަން، އޯ މައި ގޯޑް، މާ ބޮޑު ދޯ. ވަރަށް އެހެން ވޭތަ ފާލިހު އެއްވެސް ވަރަކަށް؟ މިހެން މި ބުނަނީ އެކަ ފާހަގަކުރެވެނީ ފާލިހުގެ އެއްކަ ތަންކޮޅު އަދިވެސް. ކުރީގެ ފާލިހު ގެއްލޭ އެބަ ވަރަށް ބޮޑަށް. Don't let it happen. We have seen you move around, perform ދޯ. ފޭސުން ވެސް ހަމަ އެކްސްޕްރެޝަންސް ވެސް ގެނެސް ދޯ. އަހަރު އެއްކަ މި ބޭނުންވާ ޕްރެޒެންޓޭޝަން ދީފަ އެބަހުރި ފާލިހު. ކުޑަކޮށް މިހެން ހުރެލަން ކިޔަނީ ފާލިހު މިއަދު. ދެން އެކަމު ފާލިހުގެ ވޮއިސް އިޒް ދެއާ ދޯ. ވޮއިސްތުން ވަރަށް ރީތި ފާލިހު ލަވަ ކިޔާލެއް. އޮބްވިއަސްލީ ރީތިކޮށް ލަވަ ކިޔާ ކުއްޖެއް ތީ. އެހެން އޭތި ނުގެއްލޭށޭ. އިނގޭ، be you and try to improve every day. އިނގޭ، ކޮންމެ ދުވަހަކުވެސް މަސައްކަތް ކުރޭ ހުރިހާ ކަމެއް ރަނގަޅު ކުރަން. މީ އެންމެ ވަރުގަދަ ޕަރފޯމަންސްތައް ވީމަ އަދި ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ ދޯ. ދެން އިއްބެ ބުނެދިން ސައުންޑަށް މާ ބޮޑަށް ނުވިސްނާ އިނގޭ. ފްރީ ވެލާ މީހާ ވަރަށް. ފްރީ ބާޑެއް ހެން ދޯ ސްޓޭޖް މަތީ އުޅެލަބަ ނިކަން ހުރިހާ އެންމެންނަށް އޭތި ފީލް ކޮށްދޭންވީ ދޯ. އެ ބުނާ އެވްރީ ސްޓޯރީ ޑެލިވަރ ކޮށްދޭންވީ. And you can do this. You are better than this އަސްލު. މި ޕަރފޯމަންސް ކިރި ބުނާނީ އެވަރެޖް އިނގޭ. ދެން އެވަރެޖްއެކޭ އަސްލު ނުބުނެވޭނެ މިހާރު ތި ކުދިންނާ ދިމާލަށް. އެކަމް ފޯ ނައު ކިޑިއަށް ބުނެވެން އޮތީ އެހެން ބިކޯޒް އޭތި އެހާ ބޮޑަކަށް ފީލްއެއް ނުވޭ ކިޑިއަކަށް. But singing was good އިނގޭ. ޕްރެޒެންޓޭޝަން ޕަރފެކްޓް ކޮށްލަދީ ދެވަނަ ފަހަރު. ތެންކް ޔޫ. ކުޑަ އެއްޗެއް ބުނެލާނެ އިނގޭ ފާލިހު. ފާލިހަކީ ޖަޖަސް އެންމެ އަވަހަށް ކާޑް ދިން މީހާ. ގޯލްޑް ކާޑް ދިން މީހާ. އެންމެ އަވަހަށް. 15 seconds into your singing and we gave you the card. އޭތި ހަނދާންކޮށްލާ. ތީ ވަރަށް މޮޅު ލަވަކިޔުންތެރިއެއް ރާއްޖޭގެ. އެހެން ފާލިހު ފެންނަން ބޭނުންވޭ. ތެންކް ޔޫ ފާލިހު. ތެންކް ޔޫ.